హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇప్పుడు మనం ఫస్ట్గా మన ఫోన్ని మనం ఎక్కువ వేటి కోసం అట్రాక్షన్ అవుతామంటే మెయిన్ వాల్పేపర్ అండ్ రింగ్ టోన్. ఇప్పుడు వాటి గురించి మనం తెలుసుకుందాం. వాల్పేపర్ రింగ్ టోన్స్ మంచివి కావాలి. వాల్పేపర్ అయితే హెచ్డీస్ కావాలి. రింగ్ టోన్స్ అయితే మనకి నోటిఫికేషన్స్ కావాలి. నోటిఫికేషన్స్కి కావాలి, మరియు మనం ఫోన్ నార్మల్ కాల్ రింగ్కి కూడా కావాలి. సో దానికోసం నేను ఒక యాప్ని తెలుసుకోవడం జరిగింది. అదే జడ్జ్. ఓపెన్ చేస్తే ఎలాగ మీకు కనబడుతుంది, ఇవన్నీ వాల్పేపర్స్. ఇక 3 డాట్స్ ఉన్నాయి కదా, 3 లైన్స్, దాన్ని క్లిక్ చేస్తే మై జడ్జ్ అంటే నా నిర్ణయం. మీ ఫోన్లో మీరు సెలెక్ట్ చేసుకునే వాల్పేపర్ కానీ రింగ్ టోన్ కానీ మీకు నచ్చినవి పెట్టుకోవచ్చు. అంటే అలా పేరు పెట్టారు అనమాట. ఇక్కడికి వచ్చేస్తే వాల్పేపర్స్, వీడియో వాల్పేపర్స్, రింగ్ టోన్స్, నోటిఫికేషన్ సౌండ్స్, ఈ గేమ్స్ మనకి ఎక్కువ ఉపయోగపడవు ఫ్రెండ్స్. ఈ పైన ఉన్న 4 మనకు ఉపయోగపడతాయి. వాటిలో కూడా వీడియో వాల్పేపర్స్ కూడా మనకి ఎక్కువ యూస్ చేయకూడదు, ఎందుకంటే ఛార్జింగ్ త్వరగా అయిపోతుంది. ఇప్పుడు వాల్పేపర్స్లోకి వెళ్దాం. వాల్పేపర్స్లోకి వచ్చాం కాబట్టి ఇక్కడ మీకు న్యూట్రల్గా నచ్చినవి మీరు సెలెక్ట్ చేసుకుని అప్లోడ్ మీ దాన్ని సెట్ చేసుకోవచ్చు. లేదు మీకు ఇష్టం లేకపోతే ఇక్కడ సెర్చ్ బటన్ సెర్చ్ చేసి ఎవరిదైనా హీరో ఆర్ హీరోయిన్ అందరి ఫొటోస్ వస్తాయి. మరి అందులో కూడా ఫొటోస్, వీడియో వాల్పేపర్స్, రింగ్ టోన్స్, నోటిఫికేషన్స్ అంటే వాళ్ళ మూవీలో సాంగ్స్ వస్తాయి. అలా మూవీలో యూజ్ చేసిన వాయిస్ కూడా వస్తుంది నోటిఫికేషన్. ఫస్ట్ వాల్పేపర్ చూద్దాం. చూసారా, ప్రతి ఫోటో కూడా క్వాలిటీ బాగుంటుంది. ఇందులో మధ్యలో ఎలాంటి యాడ్లు వస్తాయి ఫ్రెండ్స్, దీన్ని కొంచెం స్కిప్ చేయడానికి ట్రై చేయండి. ఓకే, ఇంకోండి ఫ్రెండ్స్, ఇవన్నీ హెచ్డీ ఫొటోస్. అలాగే రింగ్ టోన్స్ ఇంకొకసారి ప్లే చేసి చూపిస్తాను చూడండి. ఇంకోండి ఆ యాక్టర్ సంబంధించిన ఏ యాక్టివిటీ సంబంధించినదండి. కాన్ఫరెన్స్ వచ్చేసింది కాబట్టి ఆయన ఎస్టాబ్లిష్ చేసిన పార్టీ, జనసేన పార్టీ సంబంధించిన సాంగ్స్ కూడా వస్తాయి. ఇప్పుడు సాంగ్ ప్లే చేస్తాను చూడండి. విన్నారు కదా ఫ్రెండ్స్. అలాగే మనం రింగ్ టోన్స్ కూడా మనకి ఆల్రెడీ ఎక్కువ మంది యూజ్ చేసి ఎక్కువ మంది ఫోన్లో ఉండేవి, పాపులర్ అయినవి అవి కూడా ఉంటాయి. లేదు మీకు కావాలి అనుకుంటే పలానా మూవీస్లో పలానా సాంగ్స్, ప్రైవేట్ సాంగ్స్ కూడా సెర్చ్ చేస్తూ వస్తాయి. అలాగే మీకు నోటిఫికేషన్ సౌండ్స్ కూడా మీకు ఏంటంటే యానిమల్స్వి కూడా వస్తాయి. మీకు అక్కడ కేటగిరీ ఉంది కదా, కేటగిరీలో క్లిక్ చేస్తే ఇదిగోండి ట్రెండింగ్, రీసెంట్, యానిమల్స్, బాలీవుడ్లో సంబంధించిన క్లాసిక్ సాంగ్స్, కామెడీ సాంగ్స్, అవన్నీ మీకు చాలా రకాల హిప్ హాప్, పాప్, రాక్ అవన్నీ చాలా మోడల్స్ ఉంటాయి ఫ్రెండ్స్. అవన్నీ మీరు సెట్ చేసుకుని మీకు సెట్ అయ్యే సాంగ్స్ని మీకు సెట్ చేసుకోవచ్చు, రింగ్ టోన్స్ని. ఈ యాప్ మీకు యూజ్ అవుతుందని నేను అనుకుంటున్నాను. నా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.